อื้อยเอลซ่า เอื้อยเอลซ่า อยู่บ้านบ่นี่ อีหล่าเองเด้อ แอนนา ว่าซั่น อีเอลซ่าได้ยินว่าเป็นเสียงน้องเจ้าของ มันก็ย่างออกมาหา แต่อีเอลซ่าก็ไล่อีแอนหนี มันว่ามันค่อยสิได้เป็นตัวเจ้าของเอง คันมันอยู่นี่ บ่ต้องถืกไทบ้านเว้าพื้น มันก็เลยไล่น้องมันหนี อีแอนก็ร้องเพลงอีกคือเก่า แทนที่สิเว้ากันดีๆ ก็ร้องเพลงใส่กันอีก อีแอนก็บอก มึงสิหนีจังซี้บ่ได้เด้เอลซ่า มึงเฮ็ดให้โลกกลายเป็นหน้าหนาวหมดแล้ว บ้านเมืองเขาน่ะเพราะมึง อีแอนก็บอกให้มันหยุดหน้าหนาว อีเอลซ่าก็ว่า กูเฮ็ดบ่ได้ดอก กูเฮ็ดบ่เป็น ว่าซั่น เว้าจบแล้วก็ร้องเพลงต่อ อีเอลซ่าก็ร้องไปร้องมา ได้ฟีลแล้วอยากเต้นตั๊วบาดนี่ จังหวะกำลังสิยกมือฟ้อน พลังบัดไปถืกอีแอนเต็มๆ บักต๊อบฟ้าวแล่นมาเบิ่ง อีเอลซ่าเห็นบักต๊อบก็ท้วง แม่นไผอีกนี่ ผัวใหม่มึงอีกแล้วติ ไล่หนีแต่ปาก อีแอนก็บ่ยอมไปหลาย มันเลยเสกปีศาจน้ำแข็งมาไล่น้องเจ้าของตั๊วบาดนี่ พวกนี่พากันแล่นหนีแล้ว ปีศาจน้ำแข็งดึงพวกนี่ขึ้นมา ว่าแม่นสิดึงมาตบ บัดใดดึงขึ้นมาด่าซื่อๆ อย่ากลับมาอีก